𠊎兜都係流浪者，因為流浪，故所堅強；因為無土地，故所到哪位就係故鄉。生命就像春蠶，愛經過磨難，正能夠綻放光芒。每擺个機會都愛堅持，每隻个機會都係希望。就算流血，也愛忍耐。安危他日終須闖，甘苦來時愛共嘗。 茫茫天涯，風塵打滾心茫茫。人情長，藕斷絲連，繁華落，恩怨了，冤冤相謝，冤仇相訴，夜深夢過，夜色相過。天地間，共相望。阿哥，阿哥， 啊？ 你在該看麼个啊？ 哦，天哲啊， 啊？ 𠊎在想先生教過个啊，係毋係書讀到越多，知个就越多，人企到越高，看到就越遠。 𠊎係毋係聽差啊？阿哥，你發燒哦？ 唉，燒燒燒燒，燒你个屁卵啊燒！知你麼个啊？啊，大戇牯，全部吐出麼个用？阿伯，今晡日著到恁靚哦。 係啊。 這安到麼个啊？ 這个花仔吼，𠊎山項人安到Gebiet，就恁仔暗晡夜个意思。𠊎頭到後去摘這兜个時節看著个啦。𠊎蓋中意這種花，故所就順續共佢帶歸來種了。 阿伯，這兜全部搣好了。 哦，該𠊎同風颱風擋个布呢，哪時節來啊？ 佢兜講啊，𠊎這站正兩皮布定定，又嫌麼个山路恁遠，講嘛毋肯送啊，𠊎又無時間下山去拿。 阿伯，風颱風係毋係在街項該間啊？ 係啊。 該𠊎去拿，𠊎這下就去拿，好。 嘿，聽見無？ 啊？ 還吂拿錢呢。 哦。 錢吂拿。 哦，錢吼。 這細妹仔吼，毋知急麼个啦。把自家个撇腳分你給我彈出來！艾生。𠊎又無仰仔。 哈？無仰仔就好啊。你仰會跌到水底肚？ 𠊎仰會知，𠊎一戇神，衫褲就分水打走了。 衫當然愛洗過正著，𠊎先著，莫寒著。 無愛啦，𠊎甘願寒著乜無愛著。 你做麼个無愛著啊？ 這兜衫係厥兜請人客著个。𠊎安到吳廷英，你安到麼个名？ 𠊎安到秋妹，謝秋妹。 你仰會戴在該隻所在啊？失禮啊，你係無想講，就莫講了吼。 𠊎本旦係歇到員崙，𠊎爸係開精米廠个。毋過佢好賭，屋下賭淨淨，還摎𠊎姆賣分人做死罪个。𠊎摎老弟老妹乜總下賣分別人，一儕一位。𠊎老弟三歲，老妹1歲。𠊎怕這生人到死乜無法看著厥兜啊！𠊎分𠊎爸賣到四界出來，厥兜愛𠊎洗衫褲、做廚事，無分𠊎食係無相干啊。毋過，厥兜愛𠊎化妝、敨粉，著該兜衫去賣。𠊎甘願死也無愛啦！𠊎這有錢，你拿去，摎自家買轉來。這兜仰仔呢？ 無相干，你講，愛幾多，𠊎來免。 𠊎爸摎四季春借50兩，愛𠊎在該做3年。時間係吂到，就係200兩正做得走。你安到吳廷……吳廷英。 廷英，上到多謝你，無摎人講𠊎囥在哪。毋過，你仰會到四季春？你看來無像該兜人行。 𠊎正毋係該兜人啊！𠊎摎該兜人哪有共樣啊？𠊎上到係摎朋友𢯭送裝備，正去四季春，吂知會堵著你啊。 該這到咧，乜係送裝備哦？ 係啊。講當講毋係啦，這到𠊎係專工去尋你，看著你，𠊎正會跈等你來。 跈𠊎做麼个啊？ 來，衫𠊎摎你𢯭洗啊。來，紅菜哦，購買哦！啊，紅菜哦，紅菜購買哦！來，紅菜哦！紅菜購買哦！ 你會放紙鷂仔哦？欸，秋妹，上到你跌忒个繡花鞋，在𠊎該片，看哪久𠊎正拿還。 毋使个啦，試無𠊎手項个繡花鞋，毋使轉到四季春。 秋妹，你做得離開四季春啊！佢兜又無阻等你。毋使驚，𠊎會陪你。 上到恩見面該擺，𠊎就走了，轉到屋下，𠊎正知𠊎爸个腳分佢兜打斷忒。該央時𠊎就知，這生人𠊎走毋脫了。到了。好得你今晡日跈等𠊎，無𠊎就做水鬼了，多謝你。 秋妹。哪久還愛去洗衫？ 麼个啊？ 𠊎想過再看著你。 𠊎逐日就會去該洗衫褲。 該𠊎天光日去該片等。謝秋妹。做麼个，阿哥？ 剃頭啊！你走，行開來，行開來！大家有仰仔無啊？無，閣下有放忒个無？無啦，無啦，好得，好得哈！ 該在大家就睡目个，該油盞火乜有噴烏忒，係無也定著火燒屋个啦。師兄，春生，春生，春生，你衫褲仰般呢？烏沓沓个啦哈！ 哦，仰仔，仰會恁樣啊？ 吳莊主，頭下剃頭，𠊎兜吼就走出去巡巡下咧，無注意著就跳到田肚項啦。這水𠊎目珠擘緊來看，這水吼全部變烏个。你看，𠊎衫褲就變恁呢。 烏水，田底肚个水仰會變烏个呢？𠊎哪知呢？地油，係地油。 𠊎兜吼，因為行好个水，吂知地動，毋知哪走出个烏水，就跈等流到這片來咩。 這烏水仰會恁臭呢？ 阿爸，阿哥，𠊎該去巡過咧，𠊎兜个田分烏水浸个歸夜仔，𠊎種个東西，已經全部燒淨淨咧。 哈？仰般呢？莊主，你看啊，這个烏水吼，又烏又臭，算係麼个東西啦？你看啊，抹到身項哦，洗都洗毋淨呢。 天業啊，去拗一支樹枝仔來。哦。行。把油帶火。來了，較退兜仔。著火了啦！一定神明發現咧！你看，出烏水，講有剃頭，神明發現咧！沙鼻鄉，你怎麼錢？沙鼻鄉，會出大事情！ 大件了！ 阿爸，這烏水係麼个東西啊？仰會著火？ 這山下人喊佢安到火水，係做得點火个水。 做得點火个水？秋妹。 天業。 川埔地動，你有嚇著無？ 有呢，𠊎看著做底下呢。 𠊎一拿著若鞋啊，就衝出去咧。 仰仔，𠊎个鞋恁重要哦？ 當然啊，𠊎嘛毋知做麼个，輒輒會想著你。想你个時節，𠊎就會拿若鞋來看一下。這鞋，𠊎看著佢，就像看著你樣仔。不管仰仔，𠊎就會護等佢。來，𠊎拿你𢯭手。用啥洗較遽？等一下，𠊎分你看一個當得意个東西。哦，這係麼个啊？仰做得看到恁遠哦？恁得意哦。 恁得意哦。這安到西洋鏡，做得看當遠哦。係西洋人做个。老師个先生講，連一公里肚个松菈摎兔仔都做得看著哦。 正經哦？該連後龍乜看得著，係無啊？ 後龍啊，當然做得啊。 𠊎有聽人講，𠊎个老弟老妹這下戴到後寮，𠊎想愛知佢兜恁久好無？ 這位忒低，怕看毋著。毋過書項有講，欲窮千里目，更上一層樓。 麼个意思啊？ 意思就係講，蹶到越高就看得著越遠，書讀到越多，知个就越多。 你仰會恁慶呢？你定著當會讀書吼？ 大家都恁仔講。來，𫣆到山項，用西洋鏡看若老弟老妹，好無？ 好啊。毋過，該最好个衫褲。 就看起來啊。 杜先生，失禮，吵著你睡目。 無要緊啊，有麼个事情講。 就昨晡暗晡地動，無看著你歸家人走出來囥啊？ 啊？哦，該正係地殼活動咩，無麼个啦。啊。 地殼活動？ 係啊，該就係啊，這大自然哦，本來就會發生个事情啊。哦，總都無仰仔啦吼。 好得無仰仔啦。杜先生啊，你讀个書較多吼，𠊎有東西想愛請教你啊。 哦？這係麼个啊？ 這係對地底噴出來个烏水啊，做得點火呢。你看，這山項个人啊，喊佢兜做水火，𫣆俚漢人喊佢兜做地油啊。 正經有這種油啊？欸，你哪位尋著个？ 就係𫣆俚石圍牆這片啊。𠊎摎你講，地動个時節啊，地油就像泉水樣仔，對地底引噴出來呢。杜先生啊，這算來係麼个東西？仰會做得點火啊？ 石圍牆也有這東西啊。哦，等𠊎下，哦，你等𠊎下。 仰會尋毋著呢？ 啊？ 𠊎淨看著山仔、樹仔，還有屋仔，變到當大定定。無成，該就係後寮哦，係無呢？ 𠊎看啊，𠊎看啊。該應該毋係後寮啊。後寮吾爸識帶𠊎去過，該片嗄有海啊，船也當大，人也當多。秋妹，後寮怕分該山仔擋等咧，看毋著咧。 意思就係講，𠊎看毋著老弟老妹。秋妹，你莫愁啦，下一到𫣆摎到該山个後背，就看得著咧啊。 對面該山仔，西洋鏡看起來當近，毋過用行个怕愛幾日呢。𠊎係台北該下吂轉，佢兜就會尋𠊎。到央時，𠊎爸又毋知會分佢兜仰仔啦。 莫恁仔啦，秋妹，𠊎看著你恁樣，𠊎會無結無散呢。 毋過，𠊎真係當想看著𠊎老弟老妹啊！ 都怪𠊎啦！拿麼个西洋鏡分你看，害你想著若老弟老妹，失禮啦！莫恁仔啦，秋妹，你毋係當好放紙鷂係？𫣆摎去放紙鷂仔，好無？先生。 有了，有了，有了。 哈，仰仰仰，係毋係知這係麼个東西啊？ 你聽好來哦。 好。 In northwestern Pennsylvania, the discovered a 失禮哦。 kind of 杜先生，講个麼个？𠊎聽無啦。 哦，壞勢，壞勢，壞勢。啊，這書項啊，寫著，在America就係𠊎讀書个國家，有一隻洋人，佢在Pennsylvania个西北方，佢發現地泥下有引出一種烏色个油水啊。佢兜啊，摎這種油水就安到Seneca Oil。在該片啊，一洗桶仔做得賣到15個銀啊。 啊，佢兜係哪時發現个啊？ 來看看啊，吼。 好。 洋人个算法係1797年，在這片嘉慶2年啊。唷，算起來50零年前啊。 50零年啊？ 欸。 啊，該洋人係仰仔用這烏水个吼？ 哦，來看看啊。好。哦，點火，摎茶心仔上油啊，捽啦、風濕啦，洋人吼，拿佢啊來做藥仔啊。到今啊，還在該尋其他个用途啦。欸，毋過寫書个人啊，認為啊，這烏油个價值吼不可限量，甚至認為啊，這烏油可能會改變世界哦。 共樣，共樣，完全共樣啊！𠊎無想著，係恁樣个洋人，𠊎毋識佢這兜，佢這兜乜毋知在石圍牆有一儕吳林芳，兩片煞做共樣个事情呢。 吳莊主啊，該你个意思係？ 杜先生，其實啊，十過零年前，𠊎就摎𠊎書項寫个洋人共樣，挖著地油个呢。雖然𠊎毋知佢做做麼个，𠊎還相信佢定著有用啊。 哦。 毋過該央時，𠊎餔娘毋肯𠊎挖啊。故所𠊎正做得摎佢吞轉去。毋過這滿證明𠊎係著个，證明𠊎係著个啊，杜先生，𠊎著个啊！ 欸，你仰仔啊？ 吳莊主啊，莫恁激動，莫恁激動。 失禮，失禮啦，𠊎乜挑事欸。杜先生，𠊎這毋知愛仰仔講𠊎个心情啊，𠊎真係當忒啊！係啊，先生，你頭下講，該安到麼个油啊？ 哦，Seneca Oil啦，oil就係油个意思。 Seneca Oil，Seneca油啊！你講，在洋人該片一桶做得賣15個銀，該換算這片差毋多幾多錢啊？ 兩片个錢係差毋多，𠊎想應該係16個銀上下啦。 係哦，像金仔恁貴啊！ 係啊，這就相當啊，烏色个金仔。 烏色个金仔。係講，𠊎做得挖著源源不斷个烏水，該歸石圍牆个人，總下就做得過好日呢。多謝你，多謝你，杜先生，今晡日摎𠊎講恁多啊！先生啊，失禮啊，該𠊎先落去了哈。好。 欸。 你兜講麼个啊？ 𠊎兜啊，係講這可能改變世界个烏油。阿曼，阿曼，你看啊，𠊎兜个布仔全部賣淨了呢。 係啊，全部賣淨了呢。 欸，這下𠊎賺著个錢。 阿曼，阿曼，𠊎同你講，𠊎今晡日去尋該杜先生。哈？看麼个？ 𠊎啊，去野蘭花市啊，無想著你染出來色恁靚呢。佢个花吼，係上等个藍，佢个葉仔就係罕得看著个青，根本就係種染精啊！𠊎染了一藍一青兩匹布，無兩日就賣忒了呢。 這係麼个花呢？𠊎從細以來就毋識看過恁仔个花。無無無，𠊎等較細義兜仔啦，莫用恁仔毋知哪位來个色料，恁仔無啦。 你放心啦，這个師傅攏吼對山項摘轉來種个，毋會樣个啦。 毋免个，阿萬啊。選過哦。 係啊。 停下來。 啊？春妹，你按呢就好。啊！飛起來咧，飛起來咧！ 係啊，當想摎子耀共樣，做得天頂項飛來飛去。 係啊，分𠊎放。 欸，春妹，莫恁遽啦，恁樣子耀仔會飛走呢。𠊎腳。 分佢去。子耀仔，有聽著無？飛遠兜仔，莫再過轉來啊！莫過轉來！ 婷姐，無差。 林峰啊，你看，這布染到異靚吼，在福生染坊就無看過恁靚个布呢。染坊用个配料吼，絕對染毋出來个。 哦，真个無共樣啊！ 你有在聽𠊎講話無？攏出神出神。講啊，你愛同𠊎講麼个啊？ 𠊎今晡日啊，去問杜先生兜事情。 阿爸，你問杜先生麼个啊？ 就昨暗晡地動啊，這杜先生啊，讀个書比𠊎等還較多，當多事情比𠊎等知呢。佢講佢讀書个該隻國家安到麼个，阿美利卡个啦吼。佢講該片个洋人啊，發現一種油，安到辛利卡油。佢這兜用這種油點火醫病，裝恁仔一細桶一細桶个賣。講一桶做得賣15個銀，換算這片差毋多16個銀啊。佢這兜講个辛利卡油啊，就係這片个地油呢。 真个哦，一桶做得賣16個銀哦。 無毋著啊，就像金仔樣仔恁貴呢。杜先生講啊，這地油就係烏色个金仔，淨係這片無人知佢个價值啊。 𠊎就知哦，一講到地油，你就想到頭擺啦。𠊎淨係無想到，連杜先生就拿出來講。 阿婉，你先莫恁譴啊，這係天公伯分𠊎等个寶呢。地動以後啊，這地油就像泉水樣仔，對地底一噴出來。𠊎等又毋使花麼錢就有了。到時，毋單淨𠊎等，石圍牆所有个人全部做得過好日仔啊！ 阿爸，毋使做就有錢啊，敢著？ 廷昭講个無毋著啊，書項教𠊎等做毋得無做就拿錢啊。杜先生講个就算係著个，但係歸臺灣个人，無人知地油个價值啊。就算地油摎泉水共樣毋會斷，該又仰仔呢？大家人還係摎佢當做廢水。還係溪水種菜較贏啊，做得摎𠊎等歸家人畜飽。 這滿無價值，無代表以後嘛無價值啊！你想看啊，石圍牆這地方，一開始淨有一間老寮，還有兩儕人定定呢。今這石圍牆有200零戶、500零儕人啊，這時間會改變價值咧。阿婉，你相信𠊎啊，你千萬莫小看這地油啊！杜先生嘛講个啊，洋人認為啊，這地油个價值，毋係這兜人算得出來个。這地油可能怕會改變這歸隻世界呢。 阿爸，杜先生真个恁樣講哦？ 杜先生講个毋係全著哦。你答應過𠊎，毋好動地油个，你聽放忒了啊 ？𠊎無毋記得，但是 𠊎不管你心裡肚想麼个啊。林峰，𠊎再問一擺，地油𠊎動毋得了啦。 阿婉，阿婉啊！田都斷烏了，你落去定著分人罵。 罵就罵，分人打，分人罵，久了就慣了，無差个啦。分𠊎。 莫再過轉去。 𠊎無轉去會仰仔，你知無？ 秋妹。 係講還想愛看著𠊎，先分𠊎轉。麼時有人對𠊎恁好，𠊎會記得今晡日。多謝你。 秋妹，你愛信𠊎，𠊎定著會帶你離開這。你想去哪，𠊎都會帶你去。就算你想摎子耀共樣離等走，𠊎也會搣出方法來。 𠊎先入去，你陪𠊎歸日仔，好轉了啦。 秋妹。共樣个時間，𠊎會去尋你。該𠊎先轉了。 喂，𠊎摎你講哦，𠊎逐日都做得看著秋妹，做得看著秋妹，你知無？係秋妹，你知無啊？秋妹！做無生意哦，愛記得哦，秋妹，秋妹哦，秋妹，𠊎來咧！阿哥，你轉來哦？ 啊，乜麼个啊？又在該畫你个西洋龜哦？哎喲，不差哦，緊畫緊像了。這毋係杜先生个西洋鏡，仰會在若這？ 先生摎西洋鏡留在學堂，𠊎看著个啊，就摎佢拿出來搞一下。 欸，阿哥，不過以妻為子偷。 偷偷偷，偷你个屁卵啊偷！𠊎天光日就摎佢還分先生。欸，你聽等啊，莫摎阿爸阿姆亂講啊！ 阿爸阿姆相吵欸。 吵？吵麼个啊？ 就係為著地油啊！杜先生講，地油一桶做得賣16個銀。阿爸想挖，阿姆又毋肯。 你講麼个？16？ 係啊。 哇，當多呢！哦，這就阿姆毋著欸，地油恁好價，做麼毋挖啊？ 阿添啊， 哈？ 地油毋係麼个好東西哦，做毋得摎若爸學啊。 哦。 你去哪啊？ 𠊎…… 就算毋講，𠊎乜知。 哈？ 又去尋大頭仔吼？係啊。 仰一日到暗就去尋佢呢？天光日愛收心了啦，哪就做毋得去？ 毋過𠊎天光日有事情愛去街項呢。 麼个事情啊？ 就去拿布啊，布應該會用忒了吼。 毋使你愁啦，𠊎愛知哦，尋著一隻你好个先生，無恁該啦。親老爺呢，對天光開始吼，除了屋下同學堂，你哪就做毋得摎𠊎去。聽著無啊？ 若姆問，仰毋應哦？ 有啦，𠊎有聽著啦。 好啦，手腳去洗洗啊。 哦。阿婉，𠊎暖水分洗身。這色料係無該下洗忒哦，洗到肉裡肚就洗毋甩了呢。 毋使啦，你守好若个本分吼，𠊎就萬幸了啦。 阿婉，阿婉，阿婉。 阿爸，阿姆仰毋好剃油？ 若姆驚火，剃油會著大火。 該油燈个火，阿姆仰毋驚？ 佢無共樣，油燈做得分讀書寫字，若姆當然嘛毋會驚啊。 阿爸，係講莫剃油，做得分阿姆毋使做田事，毋使染布，阿姆係毋係就毋會驚了？阿婉，怕會落水，好休息了。 做毋得啊，這兜菜哦，再毋食水就會燥裂忒了。阿婉跈等𠊎恁多年了，吂識過個好日。無成，𠊎吳林峰正做得恁樣定定。該央時，𠊎對頭家恁好仔，𠊎仰對得起啊？先生，𠊎寫好了。 欸，你啦，你！ 先生，你講過字寫忒就做得走啊，𠊎都寫好了啊。 唉，兩兄弟，兩重樣啊。在飛，辭別過無想頭擺，無講過去，假講忒多，單淨換到無做事，輕聲一句，有緣再會，漂洋過海千萬里，無驚風雨，無插時運，假插忒多機會，顛倒無耐心。輕聲一句，一句再會，辭別腳下个土地。無想頭擺，無講過去，假講忒多，單淨換到無做事，牽腸掛肚。